ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ޑީޕީއެސް ޓެލެކުލާހާ އެކީ މިއަދު މި ބައްދަލުކޮށްލީ ޝަހާ އާންޓީ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހް، ޝަހާ އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ކުދިން ތައްޔާރުތަ މިއަދުގެ ފިލާވަޅުތަކަށް؟ އަވަހަށް ހިނގާ ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލަން ދޯ؟ އޭރަށް މިއަދުގެ ފިލާވަޅުތައް އަވަހަށް ފަށާލެވޭނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބާރަށް ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލައްޗޭ އިނގޭ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. މާޝާ ﷲ، ހުރިހާ ކުދިން ވަރަށް ބާރަށް ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލައިފިން ދޯ؟ ކުދިން، މިހާރު ޝަހާ އާންޓީ މިއުޅެނީ ތިކުދިންނަށް މިއަދު ތިކުދިން ދަސްކޮށްލާނީ ކޮން އެއްޗެއްކަމާ، މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ކޮން އެއްޗެއް ދަސްކޮށްލައިގެންކަން ކިޔާލަދޭން އިނގޭ. މިއަދު ތިކުދިން ދަސްކޮށްލާނީ ޢަރަބި އަކުރުތައް ކިޔަން، ޢަރަބި އަކުރުތަކުން ފެށޭ އެއްޗެހި ބުނަން، ޢަރަބި އަކުރުތަކުން އެއްގޮތް އަކުރުތައް ކިޔަން. މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ޢަރަބި އަކުރުތައް ކިޔަން އެނގުމުން، ޢަރަބި އަކުރުތަކުން ފެށޭ އެއްޗެހި ބުނަން އެނގުމުން، ޢަރަބި އަކުރުތަކުން އެއްގޮތް އަކުރުތައް ކިޔަން އެނގުމުން. މިހާރު ޝަހާ އާންޓީ މިއުޅެނީ މި ހަފްތާގެ ސުވާލުތައް ކުދިންނަށް ކޮށްލަން. ހުރިހާ ކުދިން ވަރަށް ބާރަށް ޝަހާ އާންޓީއާ އެކީ ކިޔާލައްޗޭ އިނގޭ. ކުދިން، އިސްލާމް ކަމުގަ އޮންނަނީ ކިތައް ރުކުންތަ؟ އިސްލާމް ކަމުގަ އޮންނާނީ ފަސް ރުކުން. އިސްލާމް ކަމުގަ އޮންނާނީ ފަސް ރުކުން. ކޮބާ އަވަހަށް ފަސް އިނގިލި ދައްކާލާ ހުރިހާ ކުދިން. އިސްލާމް ކަމުގަ އޮންނަނީ ކިތައް ރުކުންތަ؟ އިސްލާމް ކަމުގަ އޮންނާނީ ފަސް ރުކުން. އެކެއް، ޝަހާދަތް ކިޔުން. އެކެއް، ޝަހާދަތް ކިޔުން. ދޭއް، ނަމާދު ޤާއިމް ކުރުން. ދޭއް، ނަމާދު ޤާއިމް ކުރުން. ތިނެއް، ޒަކާތް ދިނުން. ތިނެއް، ޒަކާތް ދިނުން. ހަތަރެއް، ރޯދަ ހިފުން. ހަތަރެއް، ރޯދަ ހިފުން. ފަހެއް، ޙައްޖުވުން. ފަހެއް، ޙައްޖުވުން. ކުދިން، މި ހަފްތާ ޝަހާ އާންޓީ މިއުޅެނީ ތިކުދިންނަށް ޢަރަބި އަކުރުތައް ނަގައިދޭން. ކޮން އަކުރުތަކެއް؟ ޢަރަބި އަކުރުތައް ނަގައިދޭން. ހުރިހާ ކުދިންނަށް އެނގޭތަ ޢަރަބި އަކުރުތައް؟ ހިނގާ ހުރިހާ ކުދިން އަވަހަށް ޝަހާންޓީއެކީ ޢަރަބި އަކުރުތައް ކިޔާލަން. އަލިފް، އަލިފް، ބާ، ބާ، ތާ، ތާ، ސާ، ސާ، ޖީމް، ޖީމް، ޙާ، ޙާ، ޚާ، ޚާ، ދާލް، ދާލް، ޛާލް، ޛާލް، ރާ، ރާ، ޒާ، ޒާ، ސީން، ސީން، ޝީން، ޝީން، ޞާދް، ޞާދް، ޟާދް، ޟާދް، ޠާ، ޠާ، ޡާ، ޡާ، ޢައިން، ޢައިން، ޣައިން، ޣައިން، ފާ، ފާ، ޤާފް، ޤާފް، ކާފް، ކާފް، ލާމް، ލާމް، މީމް، މީމް، ނޫން، ނޫން، ވާވް، ވާވް، ހާ، ހާ، ޔާ، ޔާ. ކުދިން، ދެން ހިނގާ ދޯ ޢަރަބި އަކުރުތަކާ، އަކުރުތަކުން ފެށޭ އެއްޗެހި ކިޔާލަން. އަދި ވާނެ އެ އެއްޗެހީގެ ނަންތައްވެސް ކިޔާލަން ދޯ. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބާރަށް ޝަހާންޓީއާ އެކީ ކިޔާލައްޗޭ އިނގޭ. އަލިފް، އަލިފް، އަލިފުން އަނަނާސް، އަލިފުން އަނަނާސް. ބާ، ބާ، ބާއިން ބައްތޮޓް، ބާއިން ބައްތޮޓް. ތާ، ތާ، ތާއިން ތިމްސާޙުން، ތާއިން ތިމްސާޙުން. ޘާ، ޘާ، ޘާއިން ثعلب، ثާއިން ثعلب. ޖީމް، ޖީމް، ޖީމުން ޖަމަލުން، ޖީމުން ޖަމަލުން. ޙާ، ޙާ، ޙާއިން ޙާފިލަތުން، ޙާއިން ޙާފިލަތުން. ޚާ، ޚާ، ޚާއިން ޚާތިމުން، ޚާއިން ޚާތިމުން. ދާލް، ދާލް، ދާލުން ދީކުން، ދާލުން ދީކުން. ޛާލް، ޛާލް، ޛާލުން ޛުރަތުން، ޛާލުން ޛުރަތުން. ރާ، ރާ، ރާއިން ރިސާލަތުން، ރާއިން ރިސާލަތުން. ޒާ، ޒާ، ޒާއިން ޒަހްރަތުން، ޒާއިން ޒަހްރަތުން. ސީން. ސީން. ސީނުން ސައްޔާރަތުން. ސީނުން ސައްޔާރަތުން. ޝީން. ޝީން. ޝީނުން ޝަޖަރަތުން. ޝީނުން ޝަޖަރަތުން. ޞާދު. ޞާދު. ޞާދުން ޞާބޫން. ޞާދުން ޞާބޫން. ޟާދު. ޟާދު. ޟާދުން ޟިފްދަޢުން. ޟާދުން ޟިފްދަޢުން. ޠާ. ޠާ. ޠާއިން ޠާއިރަތުން. ޠާއިން ޠާއިރަތުން. ޡާ. ޡާ. ޡާއިން ޡަރްފުން. ޡާއިން ޡަރްފުން. ޢައިން. ޢައިން. ޢައިނުން ޢައިން. ޢައިނުން ޢައިން. ޣައިން. ޣައިން. ޣައިނުން ޣުރާބުން. ޣައިނުން ޣުރާބުން. ފާ. ފާ. ފާއިން ފަރާޝަތުން. ފާއިން ފަރާޝަތުން. ޤާފް. ޤާފް. ޤާފުން ޤަލަމުން. ޤާފުން ޤަލަމުން. ކާފް. ކާފް. ކާފުން ކުރަތުން. ކާފުން ކުރަތުން. ލާމް. ލާމް. ލާމުން ލައިމޫން. ލާމުން ލައިމޫން. މީމް. މީމް. މީމުން މިފްތާޙުން. މީމުން މިފްތާޙުން. ނޫން. ނޫން. ނޫނުން ނަޖްމުން. ނޫނުން ނަޖްމުން. ވާވް. ވާވް. ވާވުން ވަރްދަތުން. ވާވުން ވަރްދަތުން. ހާ. ހާ. ހާއިން ހާތިފުން. ހާއިން ހާތިފުން. ޔާ. ޔާ. ޔާއިން ޔަދުން. ޔާއިން ޔަދުން. ކޮންކުދިންނަކަށްތަ އެނގެނީ ޢަރަބި އަކުރުތަކުން އެއްގޮތް އަކުރުތައް؟ ޢަރަބި އަކުރުތަކުގަ ހުރޭތަ އެއްގޮތް އަކުރުތަކެއް؟ ކޮންކުއްޖެއް އެ ބުނީ؟ މާޝާﷲ، ވަރަށް މޮޅު، ވަރަށް ބައިވަރު ކުދިން ބުނެލާފި. ޢަރަބި އަކުރުތަކުގަ ވަރަށް ބައިވަރު އެއްގޮތް އަކުރު ހުންނާނެ ދޯ؟ އެކަމަކު ކޮން އެއްޗަކުންތަ ތަފާތު ވަނީ؟ ވަރަށް މޮޅު، އަކުރުތަކުގަ އޮންނަ ނުކުތާތަކުން ދޯ؟ ހިނގާ ބަލާލަން ކޮން އަކުރުތަކެއްތޯ؟ ކިޔާލައްޗޭ. ހުރިހާ ކުދިން ވަރަށް ބާރަށް ކިޔާލަން ވާނެ. ކިޔާލާ. ބާ، ތާ، ޘާ. މި ތިން އަކުރު މީ އެއްގޮތަށް ލިޔެވޭ ތިން އަކުރު. ކޮން އެއްޗެއް ތަފާތީ؟ ނުކުތާތައް ދޯ؟ ކިޔާލާ. ޖީމް، ޙާ، ޚާ. ޖީމް، ޙާ، ޚާ. ދާލް، ޛާލް. ދާލް، ޛާލް. ރާ، ޒާ. ރާ، ޒާ. ސީން، ޝީން. ސީން، ޝީން. ޞާދު، ފާ، ޤާފް. ފާ، ޤާފް. ކާފް، ލާމް. ކާފް، ލާމް. މީ ޢަރަބި އަކުރުތަކުން އެއްގޮތް އަކުރުތައް ދޯ؟ އަދި ހުންނާނެތަ؟ ދެން ހުންނާނީ ވަކިވަކި އަކުރުތައް. މީ އެއްގޮތަކަށް އެއްބައްޓަމަކަށް ލިޔެވޭ އަކުރުތައް. ތަފާތުވާނީ އަކުރުތަކުގަ އޮންނަ ނުކުތާތަކުން ދޯ؟ މިހާރު ތިކުދިން ޢަރަބި އަކުރުތައް ކިޔާލާފި، އަކުރުތަކުން ފެށޭ އެއްޗެހި ކިޔާލާފި، ޢަރަބި އަކުރުތަކުން އެއްގޮތަށް ލިޔެވޭ އަކުރުތައް ވެސް ކިޔާލާފި. ދެން ހިނގާ ގޭމެއް ކުޅެލަން. ކުދިން ތައްޔާރުތަ ގޭމަށް؟ އަވަހަށް ހިނގާ ގޭމް ފަށަން ދޯ؟ މިހާރު މިއޮތީ ގޭމް ތައްޔާރުވެފަ. ކޮން އެއްޗިއްސެއް ފެންނަނީ؟ ވަރަށް ރަނގަޅު. ޝަހާންޓި ދައްކާލި ތަސްވީރުތަކެއް ދޯ؟ އަކުރުން ފެށޭ އެއްޗެހިތަކެއް. އަކުރުން ފެށޭ ބައެއް އެއްޗެހިތައް މިހިރީ ޝަހާންޓި މި ގޭމަށް ބޭނުން ކޮށްލާފަ އިނގޭ. ދެން މިހިރީ އަކުރުތައް. ކުދިން ކޮށްދޭންވީ ކަމަކީ ތަސްވީރަށް ބަލާލާފަ، އެ ކޮން އެއްޗެއްތޯ ކިޔާލާފަ، ކޮން އަކުރަކުންތޯ ފެށެނީ ބުނެލަންވީ. ދެން ތިރިން މިހިރި އަކުރުތަކުން އެ އަކުރެއް ގެންގޮސް އެ ތަސްވީރެއް ކައިރި ބައިންދާލާނެ. ތައްޔާރުތަ؟ އެހެންވީމަ ކުދިން ރަނގަޅު އަކުރު ބުނައްޗޭ. އެހެންނޫނީ ޝަހާންޓިއަށް ނުބައި އަކުރެއް ލެވިދާނެ. ކުދިން ތައްޔާރުތަ؟ ފުރަތަމަ ތަސްވީރުން އެ ފެންނަނީ ކޮން އެއްޗެއްތަ؟ މަލެއް. މަލެއްތަ ބުނާނީ؟ ކޮން ނަމެއްތަ ޢަރަބިން ކިޔަނީ؟ ވަރަށް ރަނގަޅު. ކޮން ކުއްޖެއް އެ ބުނީ؟ މާޝާﷲ، ވަރަށް މޮޅު. ވަރުދަތުން. ވަރުދަތުން ފެށެނީ ކޮން އަކުރަކުން؟ ވާވުން. އެހެންވީމަ ކޮން އަކުރެއް ގެންދާނީ؟ ބާ. ބާއިންތަ؟ ނޫން. ވާވުން. އެހެންވީމަ ހިނގާ އަވަހަށް ވާވް ގެންދަން ދޯ؟ ވާވް. ވާވުން ވަރުދަތުން. ވާވުން ވަރުދަތުން. ދެވަނަ ތަސްވީރުން މި ފެންނަނީ ކޮން އެއްޗެއް އެއީ؟ ވަރަށް ރަނގަޅު. ޒުރަތުން. ޒުރަތުން. ޒުރަތުން ފެށެނީ؟ ވަރަށް މޮޅު. ޒާލް. ޒާލުން ޒުރަތުން. ޒާލުން ޒުރަތުން. ދެން ތިންވަނަ ތަސްވީރުން މި ފެންނަނީ ކޮން އެއްޗެއް އެއީ؟ ވަރަށް ރަނގަޅު. ކޮން އަކުރަކުން ފެށޭ އެއްޗެއްތަ އެއީ؟ މީމް. މީމުން މިފްތާޙުން. މީމުން މިފްތާޙުން. އަވަހަށް މީމް ގެންގޮސް ލާންވީ ދޯ؟ މީމް. މީމް. މީމުން މިފްތާޙުން. މީމުން މިފްތާޙުން. ދެން މި ފެންނަނީ ލިޔަނީ. ކޯއްޗަކުންތަ ލިޔާނީ؟ ވަރަށް ރަނގަޅު. ޤަލަމް. ޤަލަމް. ކޮން އަކުރަކުން ޤަލަމް މި ފެށެނީ؟ ޖީމުން. ޖީމުން ފެށޭނެތަ؟ ނޫން، ޖީމުން ނުފެށޭނެ. ކޮން އަކުރަކުން ފެށެނީ؟ ޤާފް. ވަރަށް މޮޅު. ޤާފް. ކޮބާ ޤާފް؟ ކޮން އަކުރެއް ގެންދާނީ ޤަލަމް ކައިރިއަށް؟ ވަރަށް މޮޅު. ޤާފް. ޤާފުން ޤަލަމުން. ޤާފުން ޤަލަމުން. ދެން މި ފެންނަނީ ކޮން އެއްޗެއްތަ؟ ކޮން އެއްޗެއް އެއީ؟ އަސްދޫންޏެއް. ޢަރަބިން ކޮން ނަމެއްބާ ކިޔާނީ؟ ބައްޠަތް. ކޮން އަކުރަކުން ބައްޠަތް މި ފެށެނީ؟ ބާ. ބާއިން ބައްޠަތް. ބާއިން ބައްޠަތް. އެހެންވީމަ އަވަހަށް ބައްޠަތް ކައިރިއަށް ބާ އަކުރު ގެންދަން ދޯ؟ ބާ. ބާއިން ބައްޠަތް. ބާއިން ބައްޠަތް. ދެން ތިރިން މި ފެންނަނީ ކޮން އެއްޗެއްތަ؟ ވަރުދަތުގެ ތިރިން އަތްތިލައެއް. ކޮން ނަމެއްތަ އަތްތިލައަށް މި ކިޔަނީ؟ ވަރަށް މޮޅު. ހުރިހާ ކުދިން އަތްތިލަ ދައްކާލާ. ޔަދުން. ޔަދުން. ކޮން އަކުރަކުން ޔަދުން ފެށެނީ؟ މާޝާﷲ، ވަރަށް މޮޅު. ހުރިހާ ކުދިން އެބަހުރި ފިލާވަޅު އަޑުއަހާލާފަ ދޯ؟ ޔާ. ޔާއިން ޔަދުން. ޔާއިން ޔަދުން. ކޮން އެއްޗެއްތަ މީން ދުވަނީ؟ ކޮން އެއްޗެއް އެއީ؟ އެ ދުވެލަނީ ކޮން އެއްޗެއްބާ؟ ވަރަށް ރަނގަޅު. ޖަމަލުން. ކޮން އެއްޗެއް އެއީ؟ ޖަމަލުން. ކޮން އަކުރަކުން ޖަމަލުން ފެށެނީ؟ ޖީމުން. ޖީމުން ޖަމަލުން. ޖީމުން ޖަމަލުން. ކުދިން، ފެހިކުލައިން މި ފެންނަނީ ކޮން އެއްޗެއްތަ؟ ކޮން އެއްޗެއް އެއީ؟ ޝާންޓި ދައްކާލެވުނުތަ އޭގެ އެއްޗެއް؟ ޝާންޓިއަށް ދައްކާލެވުނު. ކޮން ނަމެއްބާ ކިޔަނީ؟ ވަރަށް މޮޅު. ކޮން ނަމެއް ކިޔަނީ؟ ޟިފްދަޢުން. ކޮން ނަމެއް ކިޔަނީ؟ ޟިފްދަޢުން. ކޮން އަކުރަކުންބާ ޟިފްދަޢުން މި ފެށެނީ؟ ޟާދް. ޟާދް. ޟާދުން ޟިފްދަޢުން. ޟާދުން ޟިފްދަޢުން. ދެން މި ފެންނަނީ ކުދިންނަށް ވަރަށް ގިނައިން ފެންނަ އެއްޗެއް ދޯ؟ ކޮން ކުއްޖަކަށްތަ އެނގެނީ އޭގެ އަރަބި ނަން؟ ކޮން ނަމެއްތަ އަރަބިން ކިޔާނީ؟ ކޮން ނަމެއް ކިޔާނީ؟ ޣުރާބުން. ކޮން ނަމެއް މި ކިޔަނީ؟ ޣުރާބުން. ޣުރާބުން މި ފެށެނީ ކޮން އަކުރަކުންތަ؟ ޣު، ޣު، ކޮން އަކުރެއް އެއީ؟ ކޮން އަކުރެއްގެ އަޑެއް މި އިވެނީ؟ ވަރަށް މޮޅު. ޣައިން. ޣައިން. ޣައިނުން ޣުރާބުން. ޣައިނުން ޣުރާބުން. ދެން މި ފެންނަނީ ކޯއްޗެއް އެއީ؟ މާޝާﷲ، ސައްޔާރަތުން. ކޮން ކުއްޖެއް އެހެން އެ ބުނީ؟ ސައްޔާރަތުން. ކޮން އަކުރަކުން ސައްޔާރަތުން މި ފެށެނީ؟ ސީނުން. ސީނުން ސައްޔާރަތުން. ސީނުން ސައްޔާރަތުން. ކޮބާ ހުރިހާ ކުދިންނަށް މަޖާވިތަ މި ގޭމް؟ ހުރިހާ ކުދިން ވަރަށް މޮޅަށް މި ގޭމް ކުޅެލި ދޯ؟ މި ހުރިހާ ކުދިންނަށް ވެސް އެނގުނު ތަސްވީރުތަކުގެ ނަންތައް ބުނެލަން، އެއީ ކޮން އަކުރަކުން ފެށޭ އެއްޗެއްކަން ވެސް ބުނެލަން ދޯ؟ ދެން ހިނގާ ހުރިހާ ކުދިން އަލިފްބާގެ ލަވަ ކިޔާލަން. ކުދިން ތައްޔާރުތަ؟ ހިނގާ ޝަހާންޓީއާއެކީ އަލިފްބާގެ ލަވަ ކިޔާލަން ދޯ؟ ކިޔާލާ. އަލިފް ބާ ތާ ޘާ ޖީމް ޙާ ޚާ ދާލް ޒާލް ރާ ޒާ ސީން ޝީން ޞާދް ޟާދް ޠާ ލާ ޢައިން ޣައިން ފާ ޤާފް ކާފް ލާމް މީމް ނޫން ވާވް ހާ ލާމް އަލިފް ހަމްޒާ ޔާ. އާންޓީ އުއްމީދު ކުރަން މިހާރު ތި ހުރިހާ ކުދިންނަށް އަލިފްބާގެ އަކުރުތައް ކިޔާލަން އެނގޭނެ ކަމަށް، އަލިފްބާގެ އަކުރުތަކުން ފެށޭ އެއްޗެހި ބުނެދޭން އެނގޭނެ ކަމަށް، އަލިފްބާގެ އަކުރުތަކުން އެއްގޮތަށް ލިޔެވޭ އެއްގޮތް އަކުރުތައް ބުނެދޭން އެނގޭނެ ކަމަށް. އެކަމަކު ކުދިން ވާނެ އަދިވެސް ގޭގަ ވަރަށް ބޮޑަށް ހަމަ ފަރިތަކޮށްލަން އިނގޭ. މިއަދު ޝަހާންޓީ މި ނަގައިދެވުނު ފިލާވަޅުތައް ވެސް ކުދިން ވާނެ ކިޔާލަން. އޭރަށް ވަރަށް މޮޅު ކުދިންނަށް ވާނެ އިނގޭ. ގިނަ ގިނައިން ކިޔަވާ ކުދިންނެއްނު މޮޅު ކުދިންނަށް ވާނީ ދޯ؟ މިހާރު މިއޮތީ މިއަދުގެ ޓެލެކުލާސް ނިންމާލާ ވަގުތު ޖެހިފަ. ޓެލެކުލާސް ބެއްލެވީތީ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދުގެ ޓެލެކުލާސް ނިންމާލާފަ ޝަހާންޓީ ވަކިވެލާން. އައްސަލާމް ޢަލައިކުމް. DPS Tele Class.